ދެން އަނެއްދުވަހު ވިލުނު އައްޔާޝީއާ ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ދޮންބަލާ ފަހަރާނަން އަރިހުގައި ދެންނެވި، މައިޕްލާވެ، މިހާރު މިރަށުގައި ވާކަމެއް ދެނެވަޑައިގަންނަވަމުތޯއެވެ؟ ދޮންބަލާ ފަހަރާނަން ވިދާޅު ބަސްފުޅު އިއްވެވި، ބޮޑުބަނޑޭރިޔާ ކޮން ކަމެއް ވާ އިރެއްހޭ؟ ބޮޑުބަނޑޭރިޔާ ދެންނެވި، ކޮންމެ ރެޔަކު މީހުން ނިދާ ފާހެވެ އޮވުނީމާ، ކަޅު މުހައްމަދު މަނިކުފާނު ހަކުރާ ގަނޑުވަރަށް ވަޑައިގަންނަވާ ވާހަކަ ދައްކަވާން ތިއްބަވަނިކޮށްނޭ މުނާޖާ ގޮވަނީ. މުނާޖާ ގޮވާން ހެދީމާ، ފުޅަށްމަތީން ފުންމާލައްވާ އޭނާގެ ގަނޑުވަރަށް އޭނާ ވަޑައިގެންފާނެ. އާނދަވެ ވިދާޅުވެފައި ވިދާޅު ބަސްފުޅު އިއްވެވި، ބަނޑޭރި ބޭކަލަކު ބަލާ ފޮނުވާށި. ބޮޑުބަނޑޭރިޔާ އާދޭސް ދަންނަވާ ބަނޑޭރި ބޭކަލުން ބަލާ ފޮނުވާ ގެންނަވާ ވިދާޅު ބަސްފުޅު އިއްވެވި، ކަލޭމެން ގޮސް ކަޅު މުހައްމަދު މަނިކުފާނު ގަސްހުރަށް ނެރި ހުވަދޫ އޮޑިއަކަށްލާ ހުވަދޫ ވާދޫއަށް ފޮނުވާލާށި. އާދޭސް ދަންނަވާ ބަނޑޭރި ބޭކަލުން ގޮސް ކަޅު މުހައްމަދު މަނިކުފާނު ގޮވައިގެން ގޮސް ގަސްހުރަށް ނެރެފައި ހުވަދޫ އޮޑިއަކަށްލާ ހުވަދޫއަށް ފޮނުވާލެއްވި. ދެން މި ވާހަކަ ބުރަކަނިން އައްސަވާ މީގެ ފަހުގައި ފަރީއްކުޅުމެއް، ނާނާވަ ފިއްލުމެއް، އަވަހާރަ ލެއްޕެވުމެއް ނެތޭ. މިކަންތައް އެކަމަނާ މައްޗަށް އާލާސްކަނބަލެއް ކަމުގައި ވެއްޖެ. ދޮންބަލާ ފަހަރާނާ މި ވާހަކަ އައްސަވާ ހަކުރާ ގަނޑުވަރުގައި ރެޔާ ދުވާލު ގަނޑުވަރަށް ވަޑައިނުގަންނަވާ ދާތާ ކަމަނާ ފަރުވާ ކުރާން ހުންނަވާއިރުގައި ދުވަހެއްވިޔަ ދުވަހަކަށް އެކަމަނާގެ ހާލުކޮޅު ވަނީ ބޮޑެ. ގާފަރު ކަޅުވަހުރަޔަށް އެކަމަނާއަށް ހެނދުނު ފަރީއްކޮޅު ބަހައްޓައިގެން ހުއްޓޭ މެންދުރު ވަނީ. އެ ފަރީއްކޮޅު ބަދިގެއަށްލާ މެންދުރު ފަރީއްކޮޅު ބަހައްޓައިގެން ދަންނަވާން ހުއްޓޭ ރޭ ވަނީ. އެ ފަރީއްކޮޅު ބަދިގެއަށްލާފައި ރޭގަނޑު ފަރީއްކޮޅު ބަހައްޓައިގެން ދަންނަވާން ހުއްޓޭ މެންދަން ވަނީ. އުތުރުގެ ބޭސްވެރިންނާ ދެކުނުގެ ކަންވެރިންނާ ރަށުގައި ތިބި ބޭސް ފަންޑިތައަށް ކުޅަދާނަ ފަރުވާވެރިންނާ ގެންނަވައިގެން ފަރުވާ ކުރާތާ އެތައް އެތައް ދުވަސް ފަހުގައި ބުރަކަނިން ހިތްކޮޅުމަތީގައި ޖެހިވަޑައިގެންނެވިއޭ. މީ ހަމަ ތިމަންކަމަނާ ހިތަށް ލިބިވަޑައިގެންނެވި އާލާސްކަނބަލެކޭ. މީގައި އެންމެ ލުއިމަގަކަށް ފެނިވަޑައިގަންނަވަނީ ފަރީއްކޮޅާ ނާނާވަ ފިއްލަވާ އަވަހާރަ ލައްޕަވާ ހެއްދެވިއްޔާއޭ. ދެން މީގެ ފަހުގައި ގެންނަ ފަރީއްކޮޅު ހިއްޕަވައި ނާނާވަ ފިއްލަވާ އަވަހާރަ ލައްޕަވާ މިހެން މިކަންތައް ހައްދަވައި. މިއަށްފަހުގައި ދުވަހެއް ވިޔަ ދުވަހަކަށް އާލާސްކަމަށް ވަނީ ލުއިފުޅޭ. ދެން އެތައް ދުވަހެއް ފަހުގައި އެކަމަނާ އިހު ހުރި ބުރުސޫރަކޮޅު ލިބިވަޑައިގެން އެއަށްފަހު ދޮންބަލާ ފަހަރާނާ އެގަނޑުވަރަކު ނުހުންނަވައި. ދުވަސްކޮޅަކަށް ފަހުގައި ގާފަރު ކަޅުމުރަހެމް ގާތުގައި ބުރަކަނިން ވިދާޅުވި، ތިމަންކަމަނާ ލިބިވަޑައިގެން އާލާސްކަމާ މެދަށް އުތުރުގެ ބޭސްވެރިންނާ ދެކުނުގެ ކަންވެރިންނާ ރަށުގައި ތިބި ބޭސް ފަންޑިތަ ފަރުވާވެރިން ގެންނަވައިގެން ކޮއްކޯފުޅު އެކުރެއްވި ފަރުވާއަކު ނޫނޭ ތިމަންކަމަނާ ގަދަވަޑައިގެންނެވީ. ތިމަންކަމަނާ ވިދާޅުވި ނަދުރުފުޅެއްގެ ބަރަކާތުންނޭ. ކޮއްކޯފުޅު އަރިހުގައި މިވާހަކަ ދަންނަވާށޭ. ދެންނެވީމާ ކޮން ނަދުރުފުޅެއްހޭ ވިދާޅުވެއްޖެނަމަ ދަންނަވާށޭ، ހުވަދޫ ވާދޫ މިސްކިތުގައި ތިން ދުވަހު ރޯދަފުޅަށް ހިއްޕަވަން ވިދާޅުވި ނަދުރުފުޅެކޭ. ދެން ގާފަރު ކަޅުމުރަހެމް ގޮސް މިވާހަކަ ދެންނެވީމާ ދޮންބަލާ ފަހަރާނާ ވިދާޅު ބަސްފުޅު އިއްވެވި. ތިހެންވިއްޔާ ބޮޑުބަނޑޭރިޔާ ޚަބަރު ދޭށޭ. ބޮޑުބަނޑޭރިޔާ ގެންނަވާ ދޮންބަލާ ފަހަރާނާ މިވާހަކަ ވިދާޅުވި. ވިދާޅުވީމާ ބޮޑުބަނޑޭރިޔާ އާދޭހަށް ދަންނަވާ ގޮސް އޮޑިކޮޅެއް ތައްޔާރުކޮށް 25 ބޭކަލުން ފަންވަތު ޖަހާ އޮޑިކޮޅަށް ލައްވާ، އެބޭކަލުންނަށް އަމުރުކުރާނެ ސަރުދާރަކު ލައްވާ އޮޑިދުއްވާނެ މުއައްލިމަކު ލައްވާ އައިސް ބޮޑުބަނޑޭރިޔާ ދެންނެވިއޭ. ދެންނެވީމާ ގާފަރު ކަޅުމުރަހެމް ބަލާ ފޮނުވާ ގެންނަވާ ވިދާޅުވި އޮޑިކޮޅު ވަނީ ތައްޔާރުވެފައޭ. މާބަނޑޭރިގެން އިރެއް އަހައިގެން ދާތާ ކަމަނާ ގޮވައިގެން އެ ވިދާޅުވި ނަދުރުފުޅު ފުއްދައިގެން އަންނާން ދަހަރޭ. ދެން ގާފަރު ކަޅުމުރަހެމް މާބަނޑޭރިގެއަށް ގޮސް އެކަމަނާ ފުރާވަޑައިގަންނަވާނެ އިރެއް އަހައިގެން ގޮސް އެކަމަނާ އަރިހުގައި ދެންނެވިއޭ. އެކަމަނާ ދަތުރަށް ތައްޔާރު ކުރައްވާފައި ވަނީ. މާބަނޑޭރިގެން ބުނުއްވި އިރެއްގައި ނޫނޭ އެކަމަނާ ފުރާވަޑައިގެންނެވިޔަކީ. އެކަމަނާގެ އަމިއްލަ އިރުވަރެއްގައި. ދެން އޮޑިކޮޅާއިގެން އެތައް ރޭ އެތައް ދުވާލަކު ދަތުރު ކުރައްވާ ވަޑައިގަންނަވާ ހުވަދޫ ކަނޑު ދުވާން ނިކުމެވަޑައިގެންނެވި. ހުވަދޫ ކަނޑު ދުވާއިރުގައި ބުރަކަނިން ވިދާޅުވި ގާފަރު ކަޅުމުރަހެމާވެ، މިއޮޑި ހުވަދޫ ކަނޑުން ދައްކޮށްދޭން ކެރޭނެހޭ؟ ގާފަރު ކަޅުމުރަހެމް ދެންނެވި އާދޭ އޮޑި ދައްކޮށްދީފާނަމޭ. ހުންގާނު އަތުލާ ދެއްވާށޭ. ބުރަކަނިން ވިދާޅުވި މާލިމީ، މާލިމީ ނިންޖަށް ބަލިވެދާނެ. ކުޑަކޮށް ނިދިލައިގެންނޭ ދަތުރު ކުރެވޭނީ. މާލޭ ކަނޑިންމައިން ފުރީއްސުރެ މާލިމީ ވިއްޔާ ތި ހުންގާނުގަ ހުންނަނީ. މާލިމީ ދެންނެވީ ދެބައި ލަޝްކަރިން ތެރެއިން ލެއްވި 25 ބޭކަލުން އެތިއްބެވީ. ހުންގާނު ހިފަން ދަންނަ އެއްވެސް މީހަކު ނެތޭ. އެހެންވިއްޔާ އެމީހުން އަތުން ހުންގާނު ދީގެން އޮޑިކޮޅާ ދަތުރު ކުރެވިދާނެތޯއޭ؟ ބުރަކަނި ވިދާޅުވި މާލިމީއޭ، މިހިރަ ގާފަރު ކަޅުމުރަހެމަކީ މާލެއާ ގާފަރާ ދޭތެރޭ ދަތުރު ކޮށްކޮށް ބޮޑުވެފަ ހުރި ސޮރެކޭ. އޭނާ ހުންގާނަށް ވަރަށް ފަރިތަވާނެ. މިހެން މިކަމަނާ ވިދާޅުވީމާ މާލިމީ ގާފަރު ކަޅުމުރަހެމް އަތަށް ހުންގާނު ދީފަ އޮޑިދުއްވާނެ މިސްރާބު ސަމުގައިން ދެއްކިއޭ. ދައްކާފަ އެ މިސްރާބު މަތީގައި ހުނިގަނޑެއް ޖަހާފަ މާލިމީ ގޮސް ދިރުމާކޮޅުގަ ހުރި ކަފޭރާއެއްގަ އޮށޯތެ. މާލިމީގެ ނިދިނޭވާގެ އަޑު އަހާފަ ގާފަރު ކަޅުމުރަހެމް މާލިމީ ދެއްކި މިސްރާބަށް ވުރެ ތިން މިސްރާބު ދަށަށް ބަހައްޓާފަ ހުނިގަނޑެއް ޖަހާފަ މި ހުނިގަނޑަށޭ އޮޑިދުއްވަނީ. މާލިމީ ނިދިހަމަކޮށްފަ ތެދުވެގެން އައިސް ހުންގާނުގަ ހިފާ ދުނިޔެމަތި ބަލާލާފަ މާލިމީ ބުނެފި ގާފަރު ކަޅުމުރަހެމާއޭ، އޮޑި ހުވަދޫ ކަނޑުން ދައްކުޅައީ ކީއްވެގެންހޭ؟ ގާފަރު ކަޅުމުރަހެމް ބުނެފި ތޯއްޗެކޭ މަވާ ނުދެނަހުރީމޭ. މާލިމީ ދެއްކި މިސްރާބަކަށް ނޫންހޭ މި އޮޑިކޮޅު ދުއްވީ. މާލިމީ ބުނެފި ތިމަން ދެއްކި މިސްރާބަށް ވުރެ ތިން މިސްރާބު ދައްކޮށްފައޭ އޮޑިކޮޅު ހުރީ. ގާފަރު ކަޅުމުރަހެމް ބުނެފި މާލިމީ ޖަހާދިން ހުނިގަނޑެއް ނޫންހޭ މި އޮޑިކޮޅު މި ދުއްވީ. މި ޖުވާބު އަޑު އައްސަވާ ބުރަކަނި ވިދާޅުވީ މާލިމީ ގާތުގައި ފުރަތަމަ ތިމަންކަމަނާ ވިދާޅުވީ ތިވާހަކައޭ. މާލިމީ ނިންޖަށް ބަލިވެދާނެ. ދަތުރު ގެއްލިދާނެ. މާލިމީ ނިންޖާ ހުރެ ހުނިގަނޑު ޖެހުނު ނުޖެހުނު ތަނެއް ވެސް ނޭނގުނީ. ދެން މާލިމީ ހުންގާނުގަ ހިފާ ބުނުއްވީ އޮޑިކޮޅު ދިޔަވަރު ޖަހާށޭ. އުތުރު އަތަށް އަނބުރާލިއޭ. އުތުރު އަތަށް ރެޔަކާ ދުވާލު ދުއްވާ ބަހައްޓާފަ ދެކުނު އަތަށް އަނބުރާލިއޭ. ހުވަދޫ ކަނޑުގަ ދެއަތަށް ދޭތިއެއްލާ މިހެން ތިއްބަވާ އިރުގައި އެ އޮޑިކޮޅުގެ 25 ބޭކަލުން ސަރުދާރު މީހާ ގާތު ބުނެފި މި އޮޑިކޮޅު މާލޭ ކަނޑިންމައިން ފުރީއްސުރެ އަތްބޯދުރުލާފަ ނިޔާމާ ގޮސް ގޮސް އޮއްވާ މި އޮޑިކޮޅު ހުވަދޫ ކަނޑުން ދައްކުޅައީ ގާފަރު ކަޅުމުރަހެމޭ. އެކަމަނާ އަރިހުގައި ދަންނަވައިގެން ގާފަރު ކަޅުމުރަހެމް އަތުލާ ނުދިނީއަކަށް އަހަރުމެންނެއް މި އޮޑިކޮޅުގަ އާލާތެއް ނުކުރާނަމޭ. ސަރުދާރު މީހާ ގޮސް މާލިމީ ގާތުގައި މިވާހަކަ ބުނެފި. މާލިމީ ގޮސް ބުރަކަނި އަރިހުގައި މިވާހަކަ ދެންނެވިއޭ. ދެންނެވީމާ ބުރަކިރަނިން ގާފަރު ކަޅުއުމުރޭމާ ދިމާއަށް އެނބުރިވަޑައިގަންނަވާ މިވާހަކަ ވިދާޅުވީމާ ގާފަރު ކަޅުއުމުރޭމު ދެންނެވިއޭ. ތިޔަކަމާ ހިތްޕުޅު ކުޑަ ނުކުރައްވާށޭ. ތިބޭފުޅުންނަށް އެދުރުކަލޭފާނު ހެވިކަންތައް ބުނެދެއްވިއިރުގަ ދުވާލު ދެއިރު އެ ފަސްގަނޑުން ގާހޮވާ ކުނިކާ ހަދަނީ އަޅުގަނޑު ނޫންތޯއޭ. ތިބޭފުޅުން އަރިހުގަ އެދުރުކަލޭފާނު ދަންނަވާ ބަހުގެ އަޑު އަހަމޭ. އަދި އެދުރުކަލޭފާނު ދެންނެވި ކަމެއް ވެވަޑައި ނުގެންނެވިނަމަ އެދުރުކަލޭފާނު ފަސްގަނޑަށް ނިކުމެ ހައްދަވާ ގޮތެއްވެސް އަޅުގަނޑު ދެކެމެ. އެހެންވީއިރުގަ އޮޑިކޮޅުގަ ކުނބުދަނޑިޔާ ދިރުމަލި ހުޅިޔާ ހުންގާނު ބޮލާ ހުރިހައި 25 ބޭކަލުން އަތުނުވެ މި އޮޑިކޮޅު ތެރޭގަ އަޅުގަނޑު އުޅެފާނަމޭ. އެބޭކަލުންނަށް އަޅުގަނޑު ދެއްވާ ދަރުމަފުޅު ކުރައްވާށޭ. ދެން ބުރަކިރަނި މާލިމީ ގާތު މިވާހަކަ ވިދާޅުވީމާ މާލިމީ ސަރުދާރު ކަލޭ ގާތުގަ މިވާހަކަ ބުނެއްޕޭ. ބުނީމާ ސަރުދާރު ކަލޭފާނު އެ 25 ބޭކަލުންނަށް މި އަމުރު ކުރީމާ އެބޭކަލަކު އަތުޖެހުނު އެތިގަނޑެއް އެބޭކަލަކު ހިފައިގެން ނުކުންނެވިތަނާ ގާފަރު ކަޅުއުމުރޭމު އޮޑީ ކޮޅުމާ ހިއްލާލާފާ ދިރުމާކޮޅު ތައްޓުމައްޗަށް ނުކުތީމާ އެބޭކަލުން ގާފަރު ކަޅުއުމުރޭމު ފަހައިގަތީމާ ފުންމައިގެން ގޮސް ކުނބުދަނޑިއަށް ޖެހުނެ. ކުނބުދަނޑިޔާ ކުޅިޖަހާ ކުޅިހަމަކޮށްފަ އެއްބޭކަލަކު އެއްލި އެތިފަހަރެއް ގާފަރު ކަޅުއުމުރޭމު ގަޔަކަށް ނޭރިއެ. މިތާ ކުޅިހަމަކޮށްފަ ދިރުމަލި ހުޅިއަށް ޖެހުނެ. މިތާ ކުޅިހަމަކޮށްފަ އަނެއްކާ ކުނބުދަނޑިއަށް ޖެހުނެ. އެތަނުން ހުންގާނު ބޮލަށް ޖެހުނެ. އެތާ ކުޅިހަމަކޮށްފަ އަނެއްކާ ކުނބުދަނޑިއަށް ޖެހުނީމާ، 25 ބޭކަލުން ސަރުދާރު ކަލޭފާނު އަރިހުގަ ނަންގަތެ. އެކަމަނާ ގާފަރު ކަޅުއުމުރޭމު ތިމަން ބޭކަލުންނަށް ދެއްވި ފަދައިން ތިމަންމެން 25 ބޭކަލުން ގާފަރު ކަޅުއުމުރޭމު އެކަމަނާ ވެދުމަށް އަރުވާފީމޭ ދަންނަވާށޭ. ސަރުދާރު ކަލޭފާނު މާލިމީ ގާތު މިވާހަކަ ބުނީމާ، މާލިމީ ގޮސް ބުރަކިރަނިން އަރިހުގަ މިވާހަކަ ދެންނެވީމާ ގާފަރު ކަޅުއުމުރޭމު ގެންނެވި. ދެން ހުވަދޫ ކަނޑުގަ ދެއަތަށް ދޭތި އެއްލަން ހުންނަތާ 15 ރޭ 15 ދުވާ ވީމާ ބުރަކިރަނިން ވިދާޅުވި މާލިމީ އަންހެން ދަތުރެކޭ. ހިކިފަސްތަނެއް ޖެހޭތޯ ބަލާށޭ. މާލިމީ ދެންނެވީ ކަމަނާ ހުވަދުވަރޭ ވަޑައިގަންނަވަން ވޭ. އެހެންވެ ހުވަދޫ އަތުވޭތޯ މަސައްކަތް ކުރަނީ. މިހާރުވެސް ކަމަނާ ވިދާޅުވަނިކޮށް އޮޑިކޮޅު ދީލާލާ ރޭކާލޯލް ކަނޑުމަތީ ހުރެފާ ގޮސް އަސޭގެ ސުޖާޓް ބާޑަށް ދޫކޮށްފާނަމޭ. ބުރަކިރަނި ވިދާޅުވީ މާލިމީގެ އިރުދަރުން ވާޖެހުނީމާ ރާއްޖެ އާދެވިދާނެ ނޫންހޭ. އޮޑިކޮޅު ދީލާލާށޭ. ވިދާޅުވީމާ މާލިމީ އޮޑިކޮޅު ދީލާލާ ރޭކާ ދުވާލުން ގޮސް އަސޭގެ ބަނދަރަށް ދޫކުޅޭ. ދޫކޮށްލާ އޮޑި ހައްޔަރު ކުރީމާ ބުރަކިރަނި ވިދާޅުވި މާލިމީއާ ގާފަރު ކަޅުއުމުރޭމާ ދެމީހުން ގޮސް އަސޭ ރަސްގެފާނު އަރިހުގަ ދަންނަވާށޭ. ދިވެހިރާއްޖޭގެ ރަސްގެފާނު ދާތާ ކަމަނާ ހުވަދުއަށް ވަޑައިގަންނަވަނިކޮށް ހުވަދޫ ކަނޑުން ދަންވެގެންނޭ އާދެވުނީ. އިރުދަރުން ވާޖެހުނީމާ ރާއްޖެ ދެވޭންދެން މިތާނގާ ތިބެވޭނެ ގޮތެއް ހަދާދޭށޭ ދަންނަވާދޭށޭ. މިދެމީހުން ގޮސް މިވާހަކަ ދެންނެވީމާ އަސޭ ރަސްގެފާނު ހިއްތެވިއޭ. ދިވެހިރާއްޖޭ ރަސްގެފާނު ދާތާ ކަމަނާ މިތާނގަ އިންވާހަކަ ދިވެހިރާއްޖޭ ރަސްގެފާނު ކަންފަތްޕުޅުން އަރައްޖެނަމަ ތިމަންނަޔަށް ވަރަށް ބޮޑަށް ހަދިޔާ ކުރާނެ. މިހެން ހިތާ މަތިގެއިން ހުސްކުރަވާ މަތިގެއިން އެކަމަނާ ލެއްވިއޭ. އަދި ގާފަރު ކަޅުއުމުރޭމުވެސް އެކަމަނާ ފަރީއްކޮޅު ކައްކަން ފޭބިއޭ. މާލިމީއަށް އެނބުރިވަޑައިގަންނަވާ ބުރަކިރަނި ވިދާޅުވިއޭ 25 ބޭކަލުންނާގެން މާލިމީ އޮޑިއަށް ދާށޭ. އާދޭހޭ ދަންނަވާ މި 25 ބޭކަލުންނާގެން މާލިމީ އޮޑިކޮޅުގަ އޮންނަވާއިރުގަ އެ ހުޅަނގު ހުސްވެ، އަނެއް އަހަރުގެ މުލަނަކަށް ލައިގަތީމާ މާލިމީ ގޮސް ދެންނެވި ރާއްޖެ ވަޑައިގަންނަވަން ވީނޫންތޯއޭ. ބުރަކިރަނި ވިދާޅުވި މާލިމީ މުލަނަކުގަ ވާގަދަވެ، ބާރުވެ ކަނޑުގަދަވެދާނެ. މުލަނަކަށް ހުސްވެ ފުރަހަޅަށް ލައިގަތީމާ ވަޑައިގަންނަވާނެ. މާލިމީ އޮޑިކޮޅުގަ އޮންނައިރުގަ ފުރަހަޅަށް ލައިގަތީމާ ގޮސް ދެންނެވި. ދެންނެވީމާ ބުރަކިރަނި ވިދާޅުވި މާލިމީ އަންހެން ދަތުރެކޭ ވައެއް ނުޖެހުނެއް ނޫންހޭ. ފުރަހަޅާގަ ވާ ބާރުވެފަ ކަނޑު ގަދަވާނެ. އުތުރު ހަޅަށް ލައިގަތީމާ ވަޑައިގަންނަވާނެ. ދެން މާލިމީ ގޮސް އެ އޮޑިކޮޅުގަ އޮންނައިރު ފުރަހަޅަ ހުސްވެ އުތުރު ހަޅަށް ލައިގަތީމާ ގޮސް ދެންނެވީ ރާއްޖެ ވަޑައިގަންނަވަން ވީނޫންތޯއޭ. ބުރަކިރަނި ވިދާޅުވީ ފުރަހަޅައެއްގަ ވައެއް ނުޖެހުނެއް ނޫންހޭ. އުތުރު ހަޅާގަ ވާ ބާރުވެފަ ކަނޑުގަދަވާނެ. ހުވަނދުދިނަރަށް ލައިގަތީމޭ ވަޑައިގަންނަވާނެ. މާލިމީ ގޮސް އޮޑިކޮޅުގަ އޮންނައިރުގަ ހުވަނދުދިނަރަށް ލައިގަތީމާ ގޮސް ދެންނެވިއޭ. ދެންނެވީމާ ބުރަކިރަނި ވިދާޅުވީ އުތުރު ހަޅަޔަކު ވައެއް ނުޖެހުނޭ. ފުރަބަދުރުވަށް ލައިގަތީމޭ ވަޑައިގަންނަވާނެ. ފުރަބަދުރުވަށް ހުސްވެ ފަސްބަދުރުވަށް ލައިގަތީމާ ގޮސް ދެންނެވިއޭ. ރާއްޖެ ވަޑައިގަންނަވަން ވީނޫންތޯއޭ. ބުރަކިރަނި ވިދާޅުވީ ފުރަބަދުރުވަށް ފަސްބަދުރުވަކު ވައެއް ނުޖެހުނެއް ނޫންހޭ. ރޭވަށް ލައިގަތީމޭ ވަޑައިގަންނަވާނެ. މާލިމީ ގޮސް އޮޑިކޮޅުގަ އޮއްވާ ރޭވަށް ލައިގަތީމާ ގޮސް ދެންނެވިއޭ. ދެންނެވީމާ ބުރަކިރަނި ވިދާޅުވީ މާލިމީބޭ، ތިމަން ކަމަނާ ރާއްޖެ ވަޑައި ނުގަންނަވާށޭ މިހާ މި ދަސްކުރެއްވި. މާލިމީ 25 ބޭކަލުންނާގެން ރައްކާވެގެން ރާއްޖެ ދާށޭ. ދިޔާމާ ކޮއްކާހު ތިމަން ކަމަނާގެ ވާހަކަ އައްސަވާފިނަމަ ދަންނަވާށޭ. ހުވަދޫ ކަނޑުން ދަންވެގެން ދެވުނީ އަސޭހަށޭ. ތިމަން ކަމަނާޔާ ގާފަރު ކަޅުއުމުރޭމާ އަސޭހަށް ފިލައްޖެ. ކުންފުންޏަށް ދަރުޚާސްތު ކޮށްގެން ހޯދަން ތިއްބާ މޫސުން ފަސްވެއްޖެ. ދިވެހިރާއްޖޭ ކުދިންނަކީ ކަށިވިދުރިއަށް ދޮން މާޅޮސްކެޔޮ ފަދަ ކުދިން ކަމުން މަނިއްޕުޅުގެ ކޮންމެ ފަދަ ދަރުމަފުޅެއް ކުރެއްވިޔަސް ހެޔޮކަމަށޭ ރާއްޖެ މިއައީ. މިހެން ދަންނަވާށޭ. ކޮއްކާހު ކޯފައެއް ނުވާނެ. މާލިމީ އޮޑިކޮޅާއިން އަސޭގެ ބަނދަރުން ފުރާފަ އަސޭ ކަރަ އެރީމާ ދިވެހިރާއްޖެއާ މިސްރާބު ޖެއްސި. ދިވެހިރާއްޖެއާ ގޮނޑުވެގެން އައިސް ރާދޫކަލުން ވަދެގެން އައިސް ބަނދަރަށް ނަގިލި ވައްޓާލި ތަނާ އައްސިދާ ކޮޅިގަނޑު ދެކުނުން ލައިގަތީ. މީރު ބަހުރު ގޮސް ވާހަކަ ޚަބަރު އެއްސި. އަހާފަ އައިސް ދެންނެވި ދޮންބުޅާ ފަރުހަނާ ވިދާޅު ބަސްފުޅު އިއްވެވި މާލިމީ ގޮވައިގެން އަންނާން ދާށޭ. މީރު ބަހުރު ގޮސް މާލިމީ ގޮވައިގެން އައިމާ ދޮންބުޅާ ފަރުހަނާ ވިދާޅު ބަސްފުޅު އިއްވެވި ދާތާ ކަމަނާ ގަދަޔަށް ވަޑައިގެން އިންނެވިއޭ. މާލިމީ ދެންނެވި މަނިއްޕުޅާ ތިޔައެއް ދަންނަވާކަށް ނޭނގެ. އެކަމަނާ ވަޑައިގެންނެވީ ހުވަދުވަށޭ. ހުވަދޫ ވާދުވަށް ވަޑައިގަންނަވަނިކޮށް ހުވަދޫ ކަނޑުން ދަންވެގެން ދެވުނީ އަސޭހަށޭ. އެކަމަނާ ގާފަރު ކަޅުއުމުރޭމާ އަސޭ ކަރަޔަށް ފިލައްޖެ. ކުންފުންޏަށް ދަރުޚާސްތު ކޮށްގެން އުޅެނިކޮށްނޭ މޫސުން ފަސްވީ. އަދި އަސޭ ސަހަރުން ކަށިވިދުރި ހިލިއްޖެ. ދިވެހިރާއްޖޭ ކުދިންނަކީ ކަށިވިދުރިއަށް ދޮން މާޅޮސްކެޔޮ ފަދަ ކުދިން ކަމުން މަނިއްޕުޅު ކޮންމެ ފަދަ ދަރުމަފުޅެއް ކުރެއްވިޔަސް ރާއްޖެ އައީ. ދެން މާލިމީ އެދެންނެވި ބަސްތަކާ މެދުގަ މާލިމީއަކަށް އަދަބެއް ނުދެއްވައޭ. ދެން އެއްކަލަ ގާފަރު ކަޅުއުމުރޭމު އެކަމަނާ ތިންއިރު ފަރިއްކޮޅު ބަހައްޓާއިރު އެއްދުވަހު ހެނދުނު ފަރިއްކޮޅު ހިންދާފާ އުނދުންމަތިން އަރިކޮށްލި ތަނާ މި ބަދިގެ ދޮށުން ބަޔަކު މީހުން ވާހަކަ ދައްކަމުން ދާއިރު ގާފަރު ކަޅުއުމުރޭމު އެއްސޭ. އަހާފާ ބަލާލިއިރު 40 ކުދިން ފަހުލައިން ކުރީން މީހަކު ދާތަން ފެނިފާ ހިތުގާ ޖެހުނެ. އެމީހުން ދާތަނެއް ބަލާނަމޭ. ހިތާ މަތިގެއިން ފައިބާން އެމީހުން ފަސްފަހަތުން ހިނގާގަތެ. ދެން މިބައިމީހުން ހިނގާގޮސް ސަހަރުގެ ބޭރަށް ނުކުމެ މިތާނގަވާ ފަސްގަނޑެއް ކާރިން ހުއްޓިއްޖެ. ހުއްޓިފާ އެކުދިންގެ އަތުގާވާ ދަނޑިތައް ރާވާލީމާ ވީ ގޮނޑިއަކަށް. ވީ ގޮނޑީގާ އެއްކަލަ ކުރީގާ ހުރި މީހާ އިށީނދެއްޖެ. ގާފަރު ކަޅުއުމަރު މިކުދިން ކުރެން ވާހަކަ އަހާ އޮޅުން ފިލިއިރު އެއީ އަށޭ ބޮޑު އެދުރު ކަލޭފާނެ. ދެން ދޭދޭ ކުދިން ފަސްގަނޑަށް އެއްލާން ނުކުމެއްޖެ. ނުކުމެ ތިބޭއިރުވާ ގާފަރު ކަޅުއުމަރު މިތަން ދެކެފާ މިތަނުން ބައެއް ކުދިން ގާތުގާ ބުނެއްޕެ. ތިޔަ ކުދިން ތިޔަ އުގެނޭ ހެވިކަންތަކަށްވުރެ ހެޔޮނޫންހޭ ގުއްތަފާލުގާ ދަނޑިން ތެޅިއްޔާ. އޭރުން ގަޔަށް ތިކިބުރާނެ، ގިނައިރު ވަސް ހުންނާނެ. މިކުދިން މިކަމާ ޖަވާބެއް ނުކުރި. ދެން އެކުދިންނަށް ހެވިކަންތައް އުގަންނާ ދެއްވާފަ އެކުދިން ގޮވާ އެދުރު ކަލޭފާނު ގެޔަށް ދުރުވާން ހެދީމާ، ގާފަރު ކަޅުއުމަރު އެކުދިން ފަސްފަހަތުން އައިސް މަތިގެއަށް އަރާ ފަރިއްކޮޅު އެއްކޮށްފަ ދެންނީމާ، ފަރިއްކޮޅު އިށީނދެވަޑައިގަންނަވާ ބުރަކިރަނި ވިދާޅުވި ގާފަރު ކަޅުއުމަރުއޭ. މިހެން ހުރީމާ ދިވެހިރާއްޖޭގެ ކުދިން ބުނާނެ މިހިރީ ވާދޫ ބޭރަށް ފަނާ އަޅާފައޭ. ގާފަރު ކަޅުއުމަރު ދެންނެވީ ކަމަނާ އެކަމާ ކުރާނީ ކީއްތޯއޭ؟ ފަރިއްކޮޅު ތަވާ ހިންދާފާ އުނދުންމަތިން އަރިކޮށްލި ތަނާ އަޅުގަނޑު ދޯއްޔަކަށް ދާންވީ. ގޮސްފާ އައިރުގަ ހުރީ ތިހެން ވެފައޭ. އަނެއްކާ އަނެއް ދުވަހު ހެނދުނު ފަރިއްކޮޅު ހިންދާފާ އުނދުންމަތިން އަރިކޮށްލި ތަނާ މިބައިމީހުން ވާހަކަ ދައްކަމުން ދާ އަޑު އަހާފާ ހިތުގާ ޖެހުނު ދާނަމޭ. މިދުވަސް ފަރިއްކޮޅު ތަވާ އަރިކޮށްލާ މަތިގެން ފައިބާން ފަސްފަހަތުން ހިނގާގަތެ. ހިނގާގޮސް މިދުވަސް މިކުދިން ރާވާލި ގޮނޑީގަ އެދުރު ކަލޭފާނު އިށީންނެވި. އިށީންނެވީމާ އެކުދިން ފަސްގަނޑަށް އެއްލާން ނިކުމެއްޖެ. ތިއްބާ ގާފަރު ކަޅުއުމަރު މިތަނުން ބައެއް ކުދިންގެ އަތުގަ އިއްޔެގާ ބުނި ވާހަކަ ބުނެއްޕެ. އެކުދިން އެކަމާ ޖަވާބެއް ނުކުރި. އެދުވަހު ހެވިކަންތައް އުގަންނާ ދެއްވާފަ ގެޔަށް ދުރުވާން ހެދީމާ ގާފަރު ކަޅުއުމަރު ވެސް ފަސްފަހަތުން ގޮސް ފަރިއްކޮޅު ވަތްކޮށްފަ ދެންނީމާ ބުރަކިރަނި ފަރިއްކޮޅަށް އިށީނދެވަޑައިގަންނަވާ ވިދާޅުވިއޭ. ގާފަރު ކަޅުއުމަރުއޭ، މިހެން ހުރީމާ ދިވެހިރާއްޖެ މާލޭ ކުދިން ބުނާނެ މިހިރީ ވާދޫ ބޭރަށް ފަނާ އަޅާފައޭ. ގާފަރު ކަޅުއުމަރު ދެންނެވީ އެކަމާ ކުރާނީ ކީއްތޯއޭ؟ ފަރިއްކޮޅު ތަވާ ހިންދާފާ އަރިކޮށްލި ތަނާ އަޅުގަނޑު އަތިރިއަށް ދާންވީ. ބުރަކިރަނި ވިދާޅުވީ ގާފަރު ކަޅުއުމަރުއޭ، ތިކަންތައް ވާ ބަނޑުވޭނަކަށް ނުވެ ފަސޭހަ ވެއްޖިއްޔާ ތާއޭ. ދެން އަނެއް ދުވަސް ހެނދުނުގެ ފަރިއްކޮޅު ހިންދާ އަރިކޮށްލި ތަނާ މިބައިމީހުން ދާ އަޑު އަހާފާ ހިތުގާ ޖެހުނެ އަދުވެސް ދާނަމޭ. ހިތުގާލާ މަތިގެން ފައިބާން ފަސްފަހަތުން ހިނގާގަތެ. ހިނގާގޮސް އެއްކަލަ ގޮނޑީގަ އެދުރު ކަލޭފާނު އިންނަވާ އެކުދިން ފަސްގަނޑަށް ނިކުމެ އެއްލާން ތިއްބާ ގާފަރު ކަޅުއުމަރު އެކި ކުދިން ގާތަށް ހުއްޓިފާ ބުނޭ. ބަލަ ތިޔަ ކުދިން ތިޔަ އުގެނޭ ހެވިކަމަށްވުރެ ހެޔޮނޫންހޭ ގުއްތަފާލުގާ ދަނޑިން ތެޅިއްޔާ. ގަޔަށް ތިކިބުރާނެ، ގިނައިރު ވަސްވެސް ހުންނާނެ. މިހެން ބުނީމާ ބައެއް ކުދިން ގޮސް އެދުރު ކަލޭފާނު ގާތުގާ މިވާހަކަ ނަންގަތީމާ އެދުރު ކަލޭފާނު ބުނުއްވިއޭ. އެކުއްޖެއްގެ ގެޔަށް އެކުއްޖަކު ދާހަރޭ. މިހެން ބުނުއްވާ އެދުރު ކަލޭފާނު ގަނޑުވަރަށް ދުރުވެ ދެންނެވީ ދިވެހިރާއްޖެއަށް އައިސް އެހެރަ ކަލޭގެޔަށް ކަނޑިޔާ ކަނޑިއަޅަން ނުދެއްވިޔަކާ އެ 40 ކުދިންނަކަށް ހެވިކަމެއް އުގަންނައެއް ނުދޭނަމޭ. އަށޭ ރަސްގެފާނު ވިދާޅުވި ބަލަ އެދުރު ކަލޭފާނު އެއަކީ ތިމަން ރަސްގެފާނުގެ މީހެއް ނޫނޭ. އެއީ އެހެން މީހެއްގެ މީހެކޭ. އެމީހަކު ދިނީއެއް ނޫނީ ލިބިވަޑައެއް ނުގަންނަވާނެ. މިހެން ވިދާޅުވެ ބޮޑުބަނޑޭރިޔާ ގާތުގާ ވިދާޅުވި. ވިދާޅުވީމާ ބޮޑުބަނޑޭރިޔާ ގޮސް ދިވެހިރާއްޖޭ ރަސްގެފާނުގެ ދާތާ ކަމަނާ އަރިހުގާ ދަންނަވާހަރޭ. ދިވެހިރާއްޖެއަށް އައިސް މިހިރަ ކަލޭގެޔަށް މިރަށުގެ ބޮޑު އެދުރު ކަލޭފާނާ ކަނޑިޔާ ކަނޑިއަޅަން އެކަލޭގެ ދެއްވާން ދަރުމަ ކުރައްވާހަރޭ. ބޮޑުބަނޑޭރިޔާ އާދޭހެއް ދަންނަވާ އެކަމަނާ އިންނަވާ މަތިގެޔާ ދިމައަށް ހިނގާގަތެ. އަދި ގާފަރު ކަޅުއުމަރު ވެސް އެކަމަނާ ފަރިއްކޮޅު ވަތްކޮށްގެން ދެންނީމާ ފަރިއްކޮޅު އިށީނދެވަޑައިގަންނަވާ އެކަމަނާ ވިދާޅުވީ ގާފަރު ކަޅުއުމަރުއޭ. މިހެން ހުރީމާ ދިވެހިރާއްޖޭގެ މާލޭ ކުދިން ބުނާނެ މިހިރީ ވާދޫ ބޭރަށް ފަނާ އަޅާފައޭ. ގާފަރު ކަޅުއުމަރު ދެންނެވީ އެކަމާ ކުރާނީ ކީއްތޯއޭ؟ ފަރިއްކޮޅު ތަވާ އަރިކޮށްލި ތަނާ އަޅުގަނޑު ދޯއްޔަކަށް ދާންވީއޭ. އެކަމާ ކުރާނީ ކީއްތޯއޭ؟ މިހާތަނަށް ދެންނެވި ތަނާ ބޮޑުބަނޑޭރިޔާ އައިސް މަތިގެއަށް އެރިއޭ. ބުރަކިރަނި ވިދާޅުވީ އަދުގާ ބޮޑުބަނޑޭރިޔާ ކީއްކުރާ ދުވަހެއްހޭ؟ ބޮޑުބަނޑޭރިޔާ ދެންނެވީ ރަސްގެފާނު ވިދާޅުވާ ބަސްފުޅަކާގެންނޭ. ބުރަކިރަނި ވިދާޅުވީ ކޮން ބަސްފުޅެއްހޭ ދަންނަވާރޭ. ބޮޑުބަނޑޭރިޔާ ދެންނެވީ ދިވެހިރާއްޖެއަށް އައިސް އެހެރަ ކަލޭގެ އަށޭގެ ބޮޑު އެދުރު ކަލޭފާނާ ކަނޑިޔާ ކަނޑިއަޅަން ދެއްވާ ދަރުމަފުޅު ކުރައްވާތޯ އައިސް ދެންނެވިއޭ. މިހެން ދެންނެވީމާ ބުރަކިރަނި ގާފަރު ކަޅުއުމަރުއާ ދިމާއަށް އެނބުރިވަޑައިގަންނަވާ ވިދާޅުވިއޭ. ފުރަތަމަ ދުވަސް ތިމަންކަމަނާ ވިދާޅުވީމެއްނޫންހޭ. ތިޔަ ކަންތައް ބަނޑުވޭނަކަށް ނުވެ ފަސޭހަ ވެއްޖިއްޔާ އަޅޭތަ ސާބަހޭ. ތިޔަ ކަންތައް ބަނޑުވޭނަކަށްވުރެ ބޮޑުވެއްޖިއްޔާ ވަބާއެއް ވެއްޖެތާ ދޯއޭ. ގާފަރު ކަޅުއުމަރު ދެންނެވީ އެކަމަނާ އެކަމާ ހިތްޕުޅު ކުޑަ ނުކުރައްވާރޭ. ތިޔަބޭފުޅުންނަށް އެދުރު ކަލޭފާނު ހެވިކަންތައް ބުނެދެއްވިއިރު އެ ފަސްގަނޑުގާ ކުނިކަހާ ގާހޮވާން އުޅުނީ ތިމަން ގާފަރު ކަޅުއުމަރުއޭ. އެދުރު ކަލޭފާނު ތިޔަބޭފުޅުން އަރިހުގާ ދަންނަވާ ބަހުގެ އަޑު އަޅުގަނޑު އަހަމޭ. އަދި އެނގިވަޑައިނުގެންނެވި ކަމެއް އެދުރު ކަލޭފާނު ފަސްގަނޑަށް ނިކުމެ ދައްކަވާ ތަންވެސް އަޅުގަނޑު ދެކެމޭ. މިރަށުގެ ބޮޑު އެދުރު ކަލޭފާނާ ކަނޑިޔާ ކަނޑިއަޅަން ދެއްވާ ދަރުމަފުޅު ކުރައްވާރޭ. ގާފަރު ކަޅުއުމަރު މިހެން ދެންނެވީމާ ބުރަކިރަނި ބޮޑުބަނޑޭރިޔާ ދިމާއަށް އެނބުރިވަޑައިގެން ވިދާޅުވި ދިވެހިރާއްޖެއިން އައިސްހުރި ކަލޭގެ އަށޭ ރަސްގެފާނަށް ހިބައިން ދެއްވައިފީމޭ. ގޮސް ދަންނަވާރޭ. ދެން ބޮޑުބަނޑޭރިޔާ ގޮސް މިވާހަކަ ދެންނެވީމާ އަށޭ ރަސްގެފާނު އެދުރު ކަލޭފާނާ ދިމާއަށް އެނބުރިވަޑައިގެން ވިދާޅުވިއޭ. ދިވެހިރާއްޖޭގެ ރަސްގެފާނުގެ ދާތާ ކަމަނާ ދިވެހިރާއްޖެއިން އައިސް އެހެރަ ކަލޭގެ ތިމަން ރަސްގެފާނަށް ދެއްވި ފަދައިން ތިމަން ރަސްގެފާނު އެދުރު ކަލޭފާނަށް ހިބައިން ދެއްވައިފީމޭ. އެދުރު ކަލޭފާނު އަދަބު އަދާ ކުރައްވާ ގަނޑުވަރުން ނުކުންނަވާ ގެޔަށް ދުރުވަންނަވާ ބަނޑުފުރާ ކޭންބައްލަވާ ނިދިކުރައްވާން އޮށޯންނެވިއޭ. ދެން އެދުވަހު ހަވީރު ހިޔާ އަރާންދެން ނިދިކުރެއްވިއޭ. ހިޔާ އެރީމާ ތެދުވެ ބަނޑުފުރާ ކޭންބައްލަވާ ހަނގުރާމާގެ ހެދުން އަޅުއްވާ ކަނޑިއައްޑަނަ ހިއްޕަވައިގެން ދުރުވަންނަވާ އަށޭ ރަސްގެފާނުގެ ކޯލުގާ ފަސްގަނޑަށް ނިކުމެފާ އަށޭ ރަސްގެފާނު އަރިހުގާ އެދުރު ކަލޭފާނު ދެންނެވިއޭ. ދެންނެވީމާ އަށޭ ރަސްގެފާނު އެތާ ކާރީގަވާ ކުޅިބަލާގެޔަކަށް ނިކުމެވަޑައިގެންނެވީމާ އެދުރު ކަލޭފާނު ފަސްގަނޑުގާ ދެކޮޅަށް ކުރުމަގު ނަންގަވާފާ ދުރުގަ އައްޑަނަ ޖެއްސީމާ ޖެހި އައްޑަނާގެ އަޑު ގާފަރު ކަޅުއުމަރު ކަންފަތަށް އެރި ވަގުތަކީ އެކަމަނާގެ ރޭގަނޑުގެ ފަރިއްކޮޅު ހިންދާފާ އުނދުންމަތިން އަރިކޮށްލި ވަގުތެއް. އަރިކޮށް ބާއްވާ ފިޔަނަކާ ދޭފަތަކާ ހިފައިގެން ގާފަރު ކަޅު އުމަރު މަތިގެއިން ފައިބައިގެން ދެފައި ކުރިއަށް ބާރުލާ އަޅާ ދުއްވައިގަތެ. ދުވެފައި ގޮސް އެދުރުކަލޭގެފާނު ކުރިމައްޗަށް ހުއްޓުނު ވަގުތުގައި އެދުރުކަލޭގެފާނު ބުނުއްވިއޭ، ކަލޭގެ ފުރާނައިގެ ކުރީގައި އެއްލާން އެތިފަހަރެއް ވިއޭ އެއްލާރޭ. ގާފަރު ކަޅު އުމަރު ބުނެފި، އަޖާ ބަލަ ތިމަންހެން އެއްލާނެ ހަތިޔާރުތަކާ އެތިފަހަރުތައް ހުރެގެން ރަސްރަސްކަލުން އަރިހުގައި ދަންނަވައިގެން ލިބިގެން މިއުޅެނީ. ކަލޭގެފާނު އެއްލާން އެތިފަހަރެއް ވިއޭ އެއްލަވާރޭ ބުނެ ގާފަރު ކަޅު އުމަރު އެތިފަހަރެއް ނުއެއްލީމާ، އެދުރުކަލޭގެފާނު ބުނުއްވިއޭ، ގާފަރު ކަޅު އުމަރުމާ ވިސްނާ ހުންނާރޭ ދާނެ އެތިފަހަރެއް. މިހެން ކީވާ ކުރިއަށް އަރުއްވާ އެއްލިއޭ އެތިފަހަރެއް. މި އެއްލި އެތިފަހަރުގެ ދަށުން ގާފަރު ކަޅު އުމަރު ސަލާމަތްވެފައި ފިޔަނާ ދޭފަތް އަނބުރާލާ ފުންމައިގެން ގޮސް އެދުރުކަލޭގެފާނު ކަނާތްފަރާތް ޖެހިފައި ގާފަރު ކަޅު އުމަރު ބުނެފި، ބަލަ އެދުރުކަލޭގެފާނޭ، ނެތް ދިމާއަށް ތިޔަ އުކަނީ، ހުރި ދިމާއަށް އެއްލިއްޔާ ނޫންތޯއޭ ޖެހޭނީ. އެދުރުކަލޭގެފާނު އޮޅިދުރުވަންނަވާ ފަހަށް ސޮއްސާލަވާ ކުރިއަށް އަރުއްވާ އެއްލިއޭ އެތިފަހަރެއް. އެއްލި އެތިފަހަރުގެ ދަށުން ސަލާމަތްވެ ފުންމައިގެން ގޮސް ވާތްފަރާތަށް ޖެހިފައި އެބަ ނަންގަތޭ، ނެތް ދިމާއަށް ތިޔަ އުއްކަވަނީ، ހުރި ދިމާއަށް އެއްލަވާރޭ. އޭރުންނޭ ޖެހޭނީ. އަނެއްކާ އެދުރުކަލޭގެފާނު އެއަށްވުރެ ބޮޑަށް ރުޅިދުރުވަންނަވާ ހިނގާ ހުރި ދާނޑުގައި ހިނގާފައި ހަނގުރާމަ މެދުދަނޑި މައްޗަށް އަރާފައި ރެކުމެއް ނުވާ އެތިފަހަރެއް ދޫކޮށްލެއްވި. މި އެތިފަހަރުގެ ދަށުން ގާފަރު ކަޅު އުމަރު ސަލާމަތް ނުވެވުނު އެތައް ނަދުރެއް ގޮވި. ގޮވި ނަދުރުގެ ބަރަކާތުން ގާފަރު ކަޅު އުމަރު ސަލާމަތް ވެއްޖެ. ސަލާމަތްވެފައި ފިޔަނާ ދޭފަތާ އަނބުރާލާ ފުންމައިގެން ގޮސް ފުރަގަހަށް ޖެހިފައި ނަންގަތޭ، ބަލަ އެދުރުކަލޭގެފާނު ހައްތާވެސް ތި އުއްކަވަނީ އަޅުގަނޑު ނެތް ދިމާއަށޭ. އަޅުގަނޑު ހުރި ދިމާއަށް އެއްލިޔަކާ ނޫންތޯއޭ ޖެހޭނީ ކިޔާފައި ގާފަރު ކަޅު އުމަރު ބުންޏޭ، ރައިވެރިންގެ ދަރިންނަށް ވެސް ހަތަރެތިން އެކަތި އޮންނާނެ. ދާނެ އެތިފަހަރެއް ވިސްނާ ހުންނާރޭ ކިޔާ ފަހަށް ސޮއްސާލާ ފިޔަނާ ދޭފަތާ އަނބުރަމުން ކުރިއަށް އަރައިގެން އަންނަތަން އެދުރުކަލޭގެފާނު ދެކިލައްވާ ހައިރާންވެގެން ހުންނަވަން ގާފަރު ކަޅު އުމަރު އައިސް އެދުރުކަލޭގެފާނު އެ މުގާބިލަށް އަރާފައި އަރިމައްޗަށް ސޮއްސާލައިގެން އެދިޔަ ބާރު އޭނާގެ އަތުގައިވާ ދޭފަތުގެ ހަނިއެރިން އަތްދަމާ ބަހައްޓާފައި އެދުރުކަލޭގެފާނުގެ މެންކަފާޔާގައި ޖެހި ޖެހި މަރާފައި ވައްޓައިލައްޕެ. ދެން މިއަށްފަހު އަސޭ ރަސްގެފާނު މިތަން ދެކެވަޑައިގަންނަވާ ގާފަރު ކަޅު އުމަރު ގެންނަވާ އަސޭގެ ބޮޑުވަޒީރުކަން ދެއްވާ 40 ކުދިން އޭނާ ގާތަށް ލައްވާ އޭގެ ފަހުގައި އެދުރުކަލޭގެފާނު ވަޅުލި. ދެން ގާފަރު ކަޅު އުމަރު މަތީގެއަށް އަރާފައި އެކަމަނާ އަރިހުގައި ދެންނެވިއޭ، ދެން ކަމަނާއަށް ފަރީއްކޮޅު ކައްކާނޭހާ ދުވަހު ކައްކާ ހަމަވީއޭ. ބުރަކިރަނި ވިދާޅުވި، ގާފަރު ކަޅު އުމަރުމާއި ފުރަތަމަ ދުވަހު ތިކަންތައް ފަށައިފީމަ ބަހައިގެން ދޯއޭ. ދެން ކަލޭ ކައްކާނޭހާ ދުވަހު ކައްކާ އަވަދިވެގެން ތިމަން ކަމަނާއަށް ޖެހުނީއޭ. ގާފަރު ކަޅު އުމަރު ދެންނެވިއޭ، ކަމަނާއޭ ތިޔަގޮތް މައްޗަށް ދެންނެވީއެއް ނޫނޭ. ތިމަންނަޔާ މިރަށުގެ ބޮޑު އެދުރުކަމާ ހަވާލު ކުރެވޭތޯ 40 ކުދިން ގާތަށް ލެއްވި. ކަމަނާގެ ފަރީއްކޮޅު ކައްކާން ދުވާލަކު ކުއްޖަކު ބަހައްޓަވާ ދެން ތިބި 39 ކުދިން ގޮވައިގެން ފަސްގަނޑަށް ނުކުންނާން ކަމަށް ކަމަނާ އަރިހުގައި ދެންނެވި. ކަމަނާގެ ފަރީއްކޮޅު ކައްކާން ދުވާލަކު ކުއްޖަކު ބަހައްޓާފައި ދެން ތިބި 39 ކުދިން ގޮވައިގެން ފަސްގަނޑަށް ނުކުންނާން ކަމަށް ކަމަނާގެ އަރިހުގައި ދެންނެވިއޭ. ދެން ބުރަކިރަނި ވިދާޅުވިއޭ، ވަރަށް ރަނގަޅު ކަމެއް ކުރާންތާއޭ ތިއުޅެނީ. މި ދިވެހިރާއްޖޭގެ ހުރިހާ ހެވިކަން އަސޭކަރަޔަށް ތަޅާ ނަގާލަން ދިމާކުޅައިތާއޭ. ގާފަރު ކަޅު އުމަރު ދެންނެވިއޭ، ކަމަނާއޭ އެކަމާ ހިތްޕުޅު ކުޑަ ނުކުރައްވާށޭ. ދިވެހިރާއްޖޭގައި ވާ ހެވިކަމުގެ އަލިފުބާވެސް އަސޭކަރަޔަކަށް ނުއަންގާނަމޭ. ދެން އެކަމަނާގެ ފަރީއްކޮޅު ކައްކާން ދުވާލަކު ކުއްޖެއް ބަހައްޓާފަ ދެން ތިބި 39 ކުދިން ގޮވައިގެން ފަސްގަނޑަށް ނިކުމެ ހެވިކަންތައް ބުނެދެނީއޭ. ދެން މިހެން ތިބޭތާ އެތައް ދުވަހަކަށް ފަހުގައި އެއްދުވަހަކު ބުރަކިރަނި ވިދާޅުވިއޭ، ގާފަރު ކަޅު އުމަރުމާއޭ، އަސޭ ރަސްގެފާނު އަރިހުގައި ދިވެހިރާއްޖެ ފޮނުވާ ދޭހެރޭ ދަންނަވާން ކެރޭނެހޭ. ގާފަރު ކަޅު އުމަރު ދެންނެވީ ނުކެރޭނީ ކީއްވެގެންތޯއޭ؟ އަސޭ ރަސްގެފާނާ ވަރަށް ހަވާސާ ވެއްޖާމެ. މިހާރު މީ ރޭގަނޑު ނޫންތޯއޭ؟ މިހާރު ގޮއްސަވެސް މީ ދުވާލޭ ދެންނެވީނަމަ ތެދުވެވަޑައިގަންނަވާ ދުވާލުގެ މަސައްކަތް ފައްޓަވާނެ. އެހެން ވެއްޖެޔާ ރާއްޖެ ފޮނުވާން ދަންނަވާން ނުކެރޭނީ ކީއްވެގެންތޯއޭ؟ ބުރަކިރަނި ވިދާޅުވިއޭ، ތިހެންވިޔާ ރާއްޖެ ފޮނުވާރޭ. ގާފަރު ކަޅު އުމަރު އާދޭހޭ ދަންނަވާ އެއްރޭ ރޭކުރައްވާ އަނެއްދުވަހު ވިލުނު އައްޔާ ކިޔާ ގާފަރު ކަޅު އުމަރު ގޮސް މިވާހަކަ ދެންނެވީމާ، އަސޭ ރަސްގެފާނު ވިދާޅުވިއޭ، ބަލަ އެދުރުކަލޭގެފާނު ރާއްޖެ ދުރުވާން ތިއުޅުއްވަނީ 40 ކުދިންނަށް ހެވިކަންތައް ބުނެދެއްވައިފީމު ހެއްޔޭ؟ ގާފަރު ކަޅު އުމަރު ދެންނެވިއޭ، އެކުދިން ގެންނަވާ އެއްސެވީމާ ނޫންތޯ އެނގިވަޑައިގަންނަވާނީ. އެ ރަސްގެފާނު 40 ކުދިން ގެންނަވާ އެހި ކުދިން ކުރެން ވަކިވަކިން އެއްސެވިއޭ. މިހާރު ތިޔަ ކުދިންނަށް އެދުރުކަލޭގެފާނު ހެވިކަންތައް ބުނެދީފި ހެއްޔޭ؟ އެކުދިން ދެންނެވިއޭ، ތިޔައެއް ދަންނަވާކަށް ނޭނގޭ. އެދުރުކަލޭގެފާނު ގާތަށް ކިޔަވާން ފޮނުވާ މިތިބަ 40 ކުދިންގެ ބޭރަށް ދެން މިސަހަރުގައި ތިބިނަމަ ތިމީހެއްގެ އަތަށް ތޫނުކަން ދެއްވާފައި އަޅުގަނޑުގެ ކުރިމައްޗަށް ނެރުއްވާހަރޭ. ސާޢަތެއްގެ ހިނދުކޮށްނުލާ މުޅި ސަހަރު ދޮންވެލި ފިނޮޅަކަށް ހަދާލަދީފާނަމޭ. ދެ ކުއްޖަކު ދެގޮތަކަށް ނުދަންނަވައޭ. ކޮންމެ ކުއްޖަކު ދެންނެވީ މިގޮތަށޭ. ދެން އެކުދިން ގޭގެއަށް އެކުދިން ފޮނުވާލައްވާ ބޮޑުނައުގެ މާލިމީ ބަލާ ފޮނުވާ ގެންނަވާ އަސޭ ރަސްގެފާނު ވިދާޅުވިއޭ، މާލިމީ މިހާރު ކޮންތަނަކަށް ދާން އުޅޭ ދަތުރެއްހޭ؟ މާލިމީ ދެންނެވިއޭ، އަސޭ ސަހަރުގައި ފަރުވީ ފޭރާން މަދުކަމުން ކިސްމިރިއަށް ދަތުރެއް އަޅާން އުޅޭ ފަހަރެކޭ. އަސޭ ރަސްގެފާނު ވިދާޅުވިއޭ، މާލިމީ ތި ދަތުރު ހުއްޓާލާފައި ދިވެހިރާއްޖޭގެ ރަސްގެފާނުގެ ދާތާ ކަމަނާ ގޮވައިގެން ދިވެހިރާއްޖެ ގޮއްސަ އަންނާން ދާރޭ. މާލިމީ ދެންނެވިއޭ، މަނިއްޕުޅާއޭ، އަޅުގަނޑުމެންނީ މާލިމީންނޭ، ސަރަނގުންނޭ، ބޯސްމާނުންނޭ، ދަންޑެހެލުންނޭ. އަޅުގަނޑުމެންނީ ކަރަގޮނޑުން ދަތުރުކުރާ ކަރަވެރިންނޭ. ކަރަ ނުފެންނަ ހިސާބަކަށް ނުކުމެ އުޅޭ ބަޔަކު ނޫނޭ. ދިވެހިރާއްޖެ އޮންނަ ތަނެއް ނުދަންނަމޭ. ދާކަށް ނޭނގޭ ނޫންތޯއޭ؟ ދެން މި މާލިމީ ފޮނުވާލައްވާ ކުޑަނައުގެ މާލިމީ ބަލާ ފޮނުވާ ގެންނަވާ ވިދާޅުވިއޭ، މާލިމީ މިހާރު ކޮންތާކަށް ދާން އުޅޭ ދަތުރެއްހޭ؟ މާލިމީ ދެންނެވީ މި އަސޭގައި ލޮނުމަދުކަމުން ގޯވާއަށް ލޮނުބަލާ ދާން އުޅޭ ދަތުރެކޭ. މިހެން ދެންނެވީމާ އަސޭ ރަސްގެފާނު ވިދާޅުވިއޭ، މާލިމީވޭ، ތި ދަތުރު ހުއްޓާލާފައި ދިވެހިރާއްޖެ ގޮއްސަ އަންނާން ދާރޭ. މީނާސް އެފަދައިން ޒުވާބު ދަންނަވާފައި ދެންނެވިއޭ. ދިވެހިރާއްޖެ އޮންނަނީ ފައިބާނަ މުރިހުންގައި އުތުރަށް އަރާކަން ދަންނަމޭ. ދާކަށް ނޭނގޭނެ. ގާފަރު ކަޅުއުމުރޭމު ގާތުގައި އަށޭރަސްކަލާނގެ މިވާހަކަ ވިދާޅުވީމާ ގާފަރު ކަޅުއުމުރޭމު ގޮސް ބުރަކިރަނި އަރިހުގައި ދެންނެވިއޭ. ބުރަކިރަނި ވިދާޅުވި ގާފަރު ކަޅުއުމުރޭމާއި މިތަނުން ރާއްޖެ ނުދެވުނެއްކަމަކު ގޯވާއިން ރާއްޖެ ދެވިދާނެ ނޫންހޭ. ދެން ގާފަރު ކަޅުއުމުރޭމު މިވާހަކަ ދެންނެވީމާ އަށޭރަސްކަލާނގެ ކުޑަނަވަ ތައްޔާރު ކުރައްވާ އެކަމަނާ ގާފަރު ކަޅުއުމުރޭމާ ގޮވާގެން މާލިމީ ކަރަގޮނޑުން ދަތުރުކޮށް އެތައް ރޭ އެތައް ދުވާފަ ގޯވާގެ ބަނދަރަށް ގޮސް ދޫކޮށް ނަވަ ހައްޔަރުވީމާ ބުރަކިރަނި ވިދާޅުވި ގާފަރު ކަޅުއުމުރޭމާވެ. މާލިމީއާ ދެމީހުން ގޮސް ގޯވާ ރަސްގެ އަރިހުގައި ދަންނަވާރޭ. ދިވެހިރާއްޖެ ރަސްގެފާނުގެ ދާތާ ކަމަނާ ހުވަދުއަށް ވަޑައިނުވަނިކޮށް ހުވަދޫ ކަނޑުން ދަށްވެގެންނޭ މި އާދެވުނީ. ރާއްޖެ ދެވެންދެން މިތާނގައި ތިބެވޭނެ ގޮތެއް ހަދާދޭށޭ ދަންނަވާށޭ. މި ދެމީހުން ގޮސް މިވާހަކަ ދެންނެވީމާ ގޯވާ ރަސްގެ ހިތުގައި ޖެހުނޭ. ދިވެހިރާއްޖޭ ރަސްގެފާނުގެ ދާތާ ކަމަނާ މިތާނގައި އިންނެވި ވާހަކަ ދިވެހިރާއްޖޭގެ ރަސްގެފާނު ކަންފަތްޕުޅަށް އަރައްޖެނަމަ ތިމަންނައަށް ވަރަށް ބޮޑު ހަދިޔާ ކުރާނެ. މިހެން ހިތާ މަތިގެއިން ހުސްކުރަވާ މަތިގެއިން އެކަމަނާ ލެއްވިއޭ. ގާފަރު ކަޅުއުމުރޭމުސް އެކަމަނާ ފަރީއްކޮޅު ކައްކަން ފޭބިއޭ. ދެން އެ މާލިމީ ކުރާންއާ ވިޔަފާރިކޮށްގެން ނަވާގެން ދަތުރުކޮށް މީނާގެ ޝަހަރަށް މީނާ ހިނގައްޖެ. ދެން އެކަމަނާގެ ތިންއިރު ފަރީއްކޮޅު ކައްކާ ފަރީއްކޮޅު ބަހައްޓަނީ ގާފަރު ކަޅުއުމުރޭމެ. އެކަމަނާގެ ފަރީއްކޮޅު ކައްކާ ފަރީއްކޮޅު ބަހައްޓާ ވަގުތު ނޫނިޔާ ކާ އެ މަތިގެއަކު ގާފަރު ކަޅުއުމުރޭމު ނޫޅޭ. އަނެއް ވަގުތު އަންނާނެސް މީނާ ވަނީ ގޯވާ ރަސްގެ ކޯލުގައި. ދެން ބުރަކިރަނިންގެ ވާހަކަ މިހިސާބަށް ކުރުވިއޭ. ދެން އަހަރެ އެއްކަލަ އުތީމު ކަޅުއަލި ކަތީބު ތަކުރުފާނު އަނބިކަމަނާ ބަލިވެ އިނދެ އެކަމަނާ ވިހެއީ ފިރިހެން ކުއްޖެކޭ. 7 ދުވަސްވީ ދުވަހުގައި ހުސެން ތަކުރުފާނޭ ކިޔާ ނަންދިނެ. މީނާ ބޮޑުވާއިރުގައި ކަޅުއަލި ކަތީބު ތަކުރުފާނު ދަންނަވިނަމަ ދަންނަވާ ކަމެއް މީނާ ލާފުރާ ހަމަކޮށްދީފައި ވާއިރުގައި ތިލަދުންމަތީ ރަށެއްގައި ޒިކުރެއް މައުލޫދެއް ކިޔަނީ ނަމަ އެ ހުސެން ތަކުރުފާނު ނުލާ ރަށެއްގެ ޒިކުރު މައުލޫދެއް ނުކިޔޭ. މިހެން ވާއިރުގައި ކަތީބު ތަކުރުފާނުގެ އަނބިކަމަނާ ކަތީބު ތަކުރުފާނު ގާތު ބުނުއްވިއޭ. ކަތީބު ތަކުރުފާނު ދިރި ދުނިޔޭގައި ހުންނަވާ ހުސެން ތަކުރުފާނު މައްޗަށް ވާނީ އުތީމު ކަތީބު ނަން އަނބުރާ ދެއްވާށޭ. ކަތީބު ތަކުރުފާނު މީ ތެދެކޭ ހިއްތަވާ އޮޑިއެއް ތައްޔާރު ކުރަވާ ވެދުން ބަރުތީލަ ހިއްޕަވައިގެން މާލެ ދުރުވަންނަވާ މާލޭގެ ފަޅުގައި އޮޑި ހައްޔަރު ކުރަވާ ވެދުން ބަރުތީލަ ހިއްޕަވައިގެން ދުރުވެ ގަނޑުވަރަށް ވެންނެވި ދުވަހުގައި ދޮންބުޅާ ފާރަނާ ވިދާޅު ބަސްފުޅެއް އިއްވެވިއޭ. އުތީމު ކަޅުއަލި ކަތީބު ތަކުރުފާނު މިހާ ތަނަކަށް ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ؟ ކަތީބު ތަކުރުފާނު ދެންނެވީ އަޅުގަނޑުގެ ދަރި ހުސެން ތަކުރުފާނު މައްޗަށް އުތީމު ކަތީބުފައި ނަން އަނބުރާ ދެއްވާތޯއޭ. މިހެން ދެންނެވީމާ ކަތީބު ތަކުރުފާނު ގެންނެވި ވެދުން ބަރުތީލަ ގަބޫލު ކުރައްވާ ދޮންބުޅާ ފާރަނާގެ ރަސްކަމުގައި ހުސެން ތަކުރުފާނު މައްޗަށް އުތީމުގެ ކަތީބު ފައި ނަން އަނބުރާ ދެއްވިއޭ. ދެން ކަތީބު ތަކުރުފާނު އަދަބު އަދާ ކުރައްވާ ދެއްވި ފަތްކޮޅު ހިއްޕަވައިގެން އޮޑިއަށް ދުރުވެ ގެނާ ވިޔަފާރި ކުރައްވާ ލިބުނު ވިޔަފާރި ހިއްޕަވައިގެން ފުރުއްވައިގެން ދުރުވެ އުތީމަށް ދޫކުރައްވާ އޮޑި ހުސްކޮށް އޮޑި ހެލާ އޮޑީގެ ފުރިހިޔާ ކުރައްވާ ކަތީބު ތަކުރުފާނު ރަށްމެދަށް ނުކުންނަވާ ޔޯއެއް ގޮވާ ރަށުގެ ރައްޔިތުން އެއްކުރައްވާ ހުސެން ތަކުރުފާނު ކަތީބު ފަތް ކިޔާ ދެއްވާ އޭގެ ފަހުގައި އޭނާގެ ހަރުފަތު ކޭން ދެއްވާ މިހެން ތިއްބަވާ އަރުވާ ކަތީބު ތަކުރުފާނު ރަށްރަށަށް ވިޔަފާރިކަމަށް ދުރުވަނީ ހުސެން ތަކުރުފާނު ގޮވައިގެންނޭ. ދުރުވެ ރަށްރަށުގެ އަރިގެއަށް ވިޔަފާރި ބާލައިގެން ވިޔަފާރި ކުރާން ތިއްބަވާ އަރުވާ ކަތީބު ތަކުރުފާނު ބުނުއްވިއޭ ބައްޕާ މިސްކިތް ދޮރަށް ގޮއްސަ އަންނާނަމޭ. ވިޔަފާރި ކުރައްވާށޭ. މިހެން ކިޔުއްވާ ކަތީބު ތަކުރުފާނު މިސްކިތް ދޮރަށް ދުރުވެފަ ދުރުވެ އޭނާ ކުރާ ވިޔަފާރި ދެކެން ދުރުގައި ފިލާ ހުންނަވައޭ. މިހެން ރަށްރަށުން ވިޔަފާރި ކުރައްވަމުން ދުރުވަންނަވާ މާރަންދޫ އަރިގެއަށް ވިޔަފާރި ބާލައިގެން ވިޔަފާރި ކުރައްވަން ތިއްބަވާ އިރުގައި އެއްދުވަހު ކަތީބު ތަކުރުފާނު މެންދުރު މިސްކިތް ދޮރަށް ދުރުވެފަ ދުރުވެ ކުރާ ވިޔަފާރި ބައްލަވަން ހުންނެވިއޭ. ދެން އަހަރެ މާރަންދޫ ތޭރަވާ މުދިން ކަލޭގެ ލީފާ ވަނީ އަންހެން ދަރިއެކޭ. އޭރުގައި މުދިން ކަލޭގެ ވަނީ މަރުވެފައި. އޭރު މިގޮއްޔެއް ހުރީ ބޯބޮޑުވާން ލައްވާފައި. އެގޮއްޔެ ކުޅެން އުޅެފަ ދުވެފަ އައިސް އަމާ ގާތުގައި ބުނެއްޕޭ އަމާއޭ އުތީމު ދެބައްޕާ މިރަށަށް ވިޔަފާރިކަމަށް ދުރުވެ އެތިއްބެވީ. ދެމައިން ވެސް އެތަނަށް ވިޔަފާރިކަމަށް ދާންވާން ނޫންހޭ. މިހެން މިގޮއްޔެ ބުނީމާ މިދާތާ ބުނެފޭ ބައެ ދަރިފުޅާއޭ މިރަށުގެ ފަސްމަތީގައި ދެމައިންނަށްވުރެ ވަކި ފަގީރަކު ހެދިބޮޑުވެފައި ނެތޭ. މިއަތޮޅުގައި އެކެއް ކިޔާފަ ދޭއް ކިޔާނީ އުތީމު ކަޅުއަލި ކަތީބު ތަކުރުފާނަށޭ. އޭގެ ދެބަފައިން ވިޔަފާރިކަމަށް ދުރުވެ ތިއްބާ ދެމައިން ކޮން އެއްޗެއް ހިފައިގެންހޭ ވިޔަފާރިކަމަށް ދާނީ. މިގޮއްޔެ ބުނެއްޕޭ އަމާވޭ ރޭ ފަތިހު ތިމަން ތެދުވެ ދެފޯލި ރޯނު ވެހީމޭ. ދެފޯލި ރޯނު ހިފައިގެންނޭ ދާނީ. މިދާތާ ބުނެފޭ ދަރިފުޅާއޭ އުތީމު ދެބަފައިން ވިޔަފާރިކަމަށް ދުރުވެ ތިއްބާ އަމަޔަށް އެންމެ ދެފޯލި ރޯނު ހިފައިގެން ދާކަށް ނުކެރޭނެ. މިގޮއްޔެ ބުނެފޭ ބަލަ އަމާވޭ އެފަގީރެއްގެ އަތުގައި އޮތް އެއްޗެއް ހިފައިގެން ދާކަށް ލަދެއް ގަންނާނެ ކަމެއް ނެތޭ. ކިޔާ ބޮޑުވަރީ ތަންދޮރުގައި ދެފޯލި ރޯނު ނަގާ އަމާ އަތަށް ދީފައި އަމާ ބުރަކަށީގައި އަތްއަޅާ ކޮއްޕަމުން ގޮސް އަރިގޭ ދޮރަށް އަމާ ކޮއްޕާލާފަ އެގޮއްޔެ ގޮސް އެތާ ހުރި ގެއެއްގެ ފިޔަކަނުގައި ނިވާވީމާ އެދާތާ ދެފޯލި ރޯނު ފުރަގަހަށްލައިގެން ގޮސް އަރިގޭ ދޮރުމައްޗަށް ހުއްޓުނީމާ ހުސެން ތަކުރުފާނު ބުނުއްވިއޭ. ދާތާއޭ، ދާތާއަކީގައި އެއީ ދާތާގެ ދަރިފުޅެއްހޭ ނުވަތަ ތިމާގެ ކުއްޖެއްހޭ. މިދާތާ ނަންގަތޭ އަޅުގަނޑުގެ ތިމާގެ ކުއްޖެއް ނޫނޭ އަޅުގަނޑުގެ ދަރިއެކޭ. ހުސެން ތަކުރުފާނު ބުނުއްވިއޭ ދާތާއޭ މިހާރު އެގޮއްޔެ ލިބާސް ނުލާ ހުރީ ކީއްވެފަހޭ. މިދާތާ ނަންގަތޭ މިރަށު ފަސްމަތީގައި އަޅުގަނޑުމެންގެ ދެމައިންނަށްވުރެ ވަކި ފަގީރަކު ހެދިފައެއް ނުވޭ. އެހެންކަމުން ލާނެ ލިބާސްވަރެއް ނުލިބިގެން ލިބާސް ނުލާ ހުރީއޭ. ހުސެން ތަކުރުފާނު ބުނުއްވިއޭ ދާތާ ވިޔަފާރިއަށް ގެނައީ ކޮން އެއްޗެއްހޭ. މިދާތާ ނަންގަތޭ ކޮން އެއްޗެއްތޯއޭ ގެންނާނީ. ދެފޯލި ރޯނު ގެނާމާ އެދާތާ އެގެނާ ދެފޯލި ރޯނު ބާއްވާފައި އެދާތާއޭ ފޭއްޔަކާ ލިބާހަކާ ރުމާލަކާ ރިހިނާޅި ހަނޑުލާ ދެއްވިއޭ. ދެން ކަތީބު ތަކުރުފާނު މިތަން ދެކެލަވާ ދުރުވެ އަރިހިޔަށް އަރުއްވާ ބުނުއްވިއޭ މިރަށުން ވާ ހީވަނީ ވިޔަފާރި ވެއްޖެހެންނޭ. ފުރަމާ އަންނަހަރޭ. މިހެން ކިޔުއްވާ ފުރައިގެން ދުރުވަންނަވާ ތިލަދުންމަތީ ރަށްރަށަށް ވިޔަފާރިކަމަށް ދުރުވަންނަވާ ލިބޭ މަސްކޮޅު ހިއްޕަވާ މާލެ ދުރުވަންނަވާ މާލެއިން ވިޔަފާރި ކުރައްވައިގެން ދުރުވެ އުތީމުގައި ތިއްބަވާ އިރުގައި ދެން އައި އަނެއް އަހަރު ވިޔަފާރި ހިއްޕަވައިގެން ދުރުވެ އިހަވަންދިއްޕޮޅު ވަންނަވާ ރަށްރަށުގައި ވިޔަފާރި ކުރައްވަމުން ދުރުވަންނަވާ އިހަވަންދުއަށް ދުރުވެންނެވި. އިހަވަންދޫ ދުރުވާ އަށިގެއަށް ވިޔަފާރި ބާލާގެން ވިޔަފާރި ކުރައްވަން ތިއްބާ އެޅުވާ ކަތީބު ތަކުރުފާނު ބުނުއްވިއޭ، ބައްޕާ މިސްކިތްދޮށަށް ދުރުވާނަމޭ. އަންނަންދެން ވިޔަފާރި ކުރައްވާށޭ. ކިޔުއްވާ ޚަތީބު ތަކުރުފާނު މިސްކިތްދޮށަށް ދުރުވެފާ ދުރުވެ ކުރާ ވިޔަފާރި ދެއްކެން ފިލާ ހުންނެވިއޭ. އިހަވަންދޫ ފަގީރު ގާތާއި ހުރޭ ބޯވަޑުވާން ދާ ލިބާސްލާން ތައްޔާރުވެފާ ހުރި ކުއްޖެއް. މި ކުއްޖާ ބޭރުގާ ކުޅެން އުޅެފާ ދުވެފާ އަމާ ގާތުގާ ބުނެފި އަމާވޭ، އުތީމު ދެބައްޕައިން މިރަށަށް އެތިބީ ވިޔަފާރި ކަމަށް ދުރުވެ. އެތަނަށް ވިޔަފާރި ކަމަށް ދާންވާން ނޫންހޭ. މިހެން ބުނީމާ މިދާތާ ބުނެފި ދަރިފުޅާއޭ، އުތީމު ދެބަފައިން ވިޔަފާރި ކުރައްވާން އައިސް ތިއްބާ ދެބައިން ކޮން އެއްޗެއް ހިފާގެންހޭ ވިޔަފާރި ކަމަށް ދާނީ؟ މިގޮއްޔެ ބުނެފި އަމާވޭ ރޭ ފަތިހު ތިމަން ތެދުވެ ރޯނު ފޯއްޔެއް ވެށީމޭ. އެ ރޯނު ފޯލި ހިފާގެން ދާނީ ނޫންހޭ. މިހެން ބުނީމާ އަމާ ބުނެފި ބައި ދަރިފުޅާއޭ، މި އަތޮޅުގާ އެކެއް ކިޔާފާ ދޭއް ކިޔާނީ އުތީމު ކަޅުވަލި ޚަތީބު ތަކުރުފާނަށޭ. އޭގެ ދެބަފައިން ވިޔަފާރި ކަމަށް ދުރުވެ ތިއްބާ އަމަޔަށް އެންމެ ރޯނު ފޯއްޔެއް ހިފާގެން ދާކަށް ނުކެރޭނެ. މިހެން ބުނީމާ މިގޮއްޔެ ބުނެފި ބަލަ އަމާވޭ، އެ ފަގީރެއް އަތުގާ އެއް އެއްޗެއް ހިފާގެން ދާކަށް ލަދެއް ގަންނާނެ ކަމެއް ނެތޭ. މިހެން ކިޔާ ބޮޑުވަރީ ތަންދޮރުގާ ރޯނު ފޯލި ނަގާ އަމާ އަތަށް ދީފާ ބުރަކަށީގާ އަތްއަޅާ ކޮއްޕަމުން ގެންގޮސް އަށިގެ ދޮރަށް އަމާ ކޮއްޕާލާފާ އަށިގެއާ އެންމެ ގާތަށް ހުރި ގޭގެ ފިޔަކަނަށް އެގޮއްޔެ ނިވާވެއްޖެ. އެދާތާ ރޯނު ފޯލި ފުރަގަހަށްލާގެން ގޮސް އަށިގޭ ދޮރުމައްޗަށް ހުއްޓުނީމާ ހުސޭން ތަކުރުފާނު ބުނުއްވިއޭ ދާތާޔާ އެކީގާ އެއީ ދާތާގެ ދަރިފުޅެއްހޭ ނުވަތަ ތިމާގެ ކުއްޖެއްހޭ. މިދާތާ ނަންގަތޭ އެއަކީ އަޅުގަނޑުގެ ތިމާގެ ކުއްޖެއް ނޫނޭ. އެއީ އަޅުގަނޑުގެ ދަރިއެކޭ. ހުސޭން ތަކުރުފާނު ބުނުއްވިއޭ ދާތާއޭ އެގޮއްޔެ ލިބާސް ނުލާ ހުރީ ކީއްވެފާހޭ؟ މިދާތާ ނަންގަތޭ މިރަށުގެ ފަސްމަތީގާ އަޅުގަނޑުމެން ދެމައިންނަށްވުރެ ވަކި ފަގީރަކު ނުވާކަމުން ލާނެ ލިބާސްކޮޅެއް ނެތްކަމުން ލިބާސް ނުލާ ހުރީއޭ. ހުސޭން ތަކުރުފާނު ބުނުއްވިއޭ ދާތާ ވިޔަފާރިއަށް ގެނައީ ކޮން އެއްޗެއްހޭ؟ މިދާތާ ނަންގަތޭ ކޮން އެއްޗެއްތޯ ގެންނާނީ، ރޯނު ފޯއްޔެއް ގެނައިމޭ. މިދާތާ ގެނާ ރޯނު ފޯލި ބާއްވާފާ އެދާތާއޭ ފޭއްޔަކާ ލިބާހަކާ ރުމާލަކާ ތިންގަނޑެތި ދެއްވިއޭ. އަދި 25 ނާޅި ހަނޑޫވެސް ދެއްވިއޭ. ދެން ޚަތީބު ތަކުރުފާނު މިތަން ދެކިލެއްވާ ދުރުވާ އަށިގެއަށް އަރުއްވާ ބުނުއްވިއޭ މިރަށުން ވާ ހީވަނީ ވިޔަފާރި ވެއްޖެހެންނޭ. ކުރަމާ އަންނަހަރޭ. ކިޔުއްވާ ލިބުނު ވިޔަފާރި ހިއްޕަވާގެން ދުރުވަންނަވާ އިހަވަންދިއްޕޮޅަށް ރަށްރަށުން ވިޔަފާރި ކުރައްވާ ލިބުނު މަސްކޮޅު ހިއްޕަވާގެން މާލެ ދުރުވަންނަވާ މާލެއިން ވިޔަފާރި ކުރައްވާ ލިބުނު ވިޔަފާރި ހިއްޕަވާގެން ރަށަށް ދުރުވަންނަވާ މިހެން ތިއްބަވަނީ. ދެން އަނެއްހާރު މަސްއޮޑިއެއް ވިޔަފާރި ލައްވާގެން އޭގެ ދެބަފައިން ތިލަދުންމަތީ ރަށްރަށުން ވިޔަފާރި ކުރަމުން ދުރުވަންނަވާ މާރަންދުއަށް ދޫކުރެއްވި. މާރަންދުއަށް ދޫކުރައްވާ މާރަންދޫ އަށިގޭގާ ވިޔަފާރި ކުރައްވާން ތިއްބަވާއިރުގާ އެދުވަހު ހަވީރުވީމާ ހުސޭން ތަކުރުފާނު ބުނުއްވިއޭ ބައްޕާވޭ، އަދުގެ ހަވީރުވީ ލިބުނު ވިޔަފާރި ހިފާގެން ފުރާންވީ ނޫންތޯއޭ؟ ޚަތީބު ތަކުރުފާނު ބުނުއްވިއޭ މިރޭ މިރަށުގާ ރޭކޮށްފާ މާދަމައެއްނޭ ފުރާނީ. ކިޔުއްވާ އޮއްސުނު އިރާއެކީގާ ޚަތީބު ތަކުރުފާނު ރަށުތެރެއަށް ނުކުންނަވާ ރަށުތެރެއިން ހެކިވެރިންގެ ދެމީހުން ހޯއްދަވާ ތޭރަވާ މުދިން ކަލޭގެ އަންހެން ދަރި ކިބައިން ރަންވަލި އަތުލައްވާ ހުސޭން ތަކުރުފާނާ ތޭރަވާ މުދިން ކަލޭގެ ދަރިޔާ ކާވެނި ކުރެއްވިއޭ. ދެން އެރޭ މިރަށުގާ ރޭކުރައްވާ އަނެއްދުވަހު ހިލުނު އައްޔާއެކީގާ އޭގެ ދެބަފައިން އެކަމަނާ ގޮވާގެން ދުރުވެ އުތީމުގާ ތިއްބަވާއިރުގާ ދެން އަނެއް އަހަރު މަސްއޮޑި ތައްޔާރު ކުރައްވާ މަސްއޮޑިއަށް ވިޔަފާރި ލައްވާގެން އިހަވަންދިއްޕޮޅަށް ވަންނަވާ ރަށްރަށުން ވިޔަފާރި ކުރައްވަމުން ދުރުވަންނަވާ އިހަވަންދުއަށް ދޫކުރައްވާ އަށިގޭގާ ވިޔަފާރި ކުރާން ތިއްބަވާއިރުގާ އެދުވަހު ހަވީރުވީމާ ހުސޭން ތަކުރުފާނު ބުނުއްވިއޭ ބައްޕާވޭ، އަދުގެ ހަވީރުވީ ލިބުނު މަސްކޮޅު ހިފާގެން ފުރާންވީ ނޫންތޯއޭ؟ ޚަތީބު ތަކުރުފާނު ބުނުއްވިއޭ މިރޭ މިރަށުގާ ރޭކޮށްފާ މާދަމައެއްނޭ ފުރާނީ. ކިޔުއްވާ އޮއްސުނު އިރާއެކީގާ ރަށުތެރެއަށް ނުކުންނަވާ ރަށުތެރެއިން ހެކިވެރިންގެ ދެމީހުން ހޯއްދަވާ އިހަވަންދޫ ފަގީރު ދާތާގެ ދަރިފުޅު ކިބައިން ރަންވަލި އަތުލައްވާ ހުސޭން ތަކުރުފާނާ އިހަވަންދޫ ފަގީރު ދާތާގެ އަންހެން ދަރިޔާ ކާވެނި ކުރެއްވި. ދެން މިރޭ އެރަށުގާ ރޭކުރައްވާ އަނެއްދުވަހު ހިލުނު އައްޔާއެކީގާ އޭގެ ދެބަފައިން ވިޔަފާރި ހިއްޕަވާގެން ދުރުވަންނަވާ ރަށްރަށުން ވިޔަފާރި ކުރައްވާ ލިބުނު މަސްކޮޅު ހިއްޕަވާގެން މާލެ ދުރުވަންނަވާ މާލެއިން ވިޔަފާރި ކުރައްވާ ލިބުނު ވިޔަފާރި ހިއްޕަވާގެން ދުރުވެ އުތީމުގާ ތިއްބަވާއިރުގާ ހުސޭން ތަކުރުފާނު އިހަވަންދޫން ކާވެނި ބައްލަވާގެންނެވި ކަމަނާ އުތީމަކަށް ނުގެންނަވައޭ. އެކަމަނާ އިންނަވަނީ އިހަވަންދޫގައޭ. އިހަވަންދޫގާ ބައިންދާފާ މާރަންދޫ ކަމަނާ އުތީމުގާ އިންނަވަނީ. މިހެން ތިއްބަވާތާ އެތައް ދުވަސް ތަކެއްގެ ފަހުގާ މާރަންދޫ ކަމަނާ އަލާސްވެ އިންނަވާ 9 މަހާ 9 ދުވަސް ފުރާ ދުޅަހެޔޮ އަންހެން ކުއްޖަކާ ރައްކާވިއޭ. 7 ދުވަސްވީ ދުވަހުގާ ފާތުމާފާނޭ ކިޔާ ނަން ދިނޭ. އަނެއްކާ މިއަށްފަހުގާ އަހަރު ދުވަސް ކުރައްވާ މާރަންދޫ ކަމަނާ އަލާސްވެ އިންނަވާ 9 މަހާ 9 ދުވަސް ފުރާ ދުޅަހެޔޮ ފިރިހެން ކުއްޖަކާ ރައްކާވިއޭ. 7 ދުވަސްވީ ދުވަހުގާ އަލި ތަކުރުފާނޭ ކިޔާ ނަން ދިނޭ. މި ދެބެން އުތީމުގާ ތިބެ ބޮޑުވާއިރުގާ ކަޅުވަލި ޚަތީބު ތަކުރުފާނު ދަންނަވިނަމަ ދަންނަހާ ކަމެއް ހުސެން ތަކުރުފާނުގެ ދެބެންނަށް ލާފުރާ ހަމަކޮށްދެއްވިއޭ. މިހެން ތިއްބަވާއިރުގާ ތިލަދުންމަތީ ރަށެއްގާ ޒިކުރު މައުލޫދެއް ކިޔާނަމަ ހުސެން ތަކުރުފާނުގެ ދަރި އަލި ތަކުރުފާނު ނުލާ ޒިކުރު މައުލޫދެއް ނުކިޔޭ. މިހެން ވާއިރު މާރަންދޫ ޚަތީބު މީހާ މަރުވީމާ މާރަންދޫގެ ރައްޔިތުން ބުނެއްޕޭ ޚަތީބަކު ނުލާ ތިބެގެނެއް ނުވާނެ. ޚަތީބަކު ނުލާ މާލެ ދަމާ އަންނަހަރޭ. ބުނީމާ އެރަށުގެ ރައްޔިތުން ތެރޭ މުސްކުޅިން ބުނެއްޕޭ މިތަނުން މާލެ ދިޔުމަކީ ވަރަށް ދުރު ދަތުރެކޭ. ތިލަދުންމަތީ ރަށަކަށް މުދިމެއް ޚަތީބެއް އުތީމު ކަޅުވަލި ޚަތީބު ތަކުރުފާނު ގަބޫލުގަ ލައްވާހިނަމަ މާލެއިން ދެބަހެއް ނޯންނާނެ. އެހެންވިޔާ ދުރު ދަތުރު ކުރާނެ ކަމެއް ނެތޭ. އުތީމަށް ދަމާ އަންނަހަރޭ. މިހެން ކިޔާ މާރަންދޫގެ ރައްޔިތުން މަސްއޮޑި ފަހަރާގެން އަތުވެއްޖެ. އުތީމަށް އައިސް ކަޅުވަލި ޚަތީބު ތަކުރުފާނު ގޭދޮރަށް އައިސް ދޮރުމައްޗަށް ހުއްޓުނީމާ ޚަތީބު ތަކުރުފާނު ބުނުއްވިޔޭ މާރަންދޫގެ ރައްޔިތުން އަދުގާ ކީއްކުރާ ދުވަހެއްހޭ؟ ރައްޔިތުންގެ ތެރެއިން މުސްކުޅި ނަންގަތޭ މާރަންދޫ ޚަތީބު މީހާ މަރުވެއްޖެ. ދެން އެހެންވެގެން މާރަންދޫއަށް ޚަތީބަކު ލާދެއްވާތޯ ދަންނަވަން އައްޔޭ. އުތީމު ކަޅުވަލި ޚަތީބު ތަކުރުފާނު ބުނުއްވިޔޭ ތިޔަ ކުދިން ރަށު މީހާޔާ ރަށުގެ ޚަތީބު ކަމަށް ތިޔަ ކުދިން ގަބޫލުވާހަރޭ. ރައްޔިތުން ތެރެއިން މުސްކުޅި ނަންގަތޭ ޚަތީބު ތަކުރުފާނު ގަބޫލުގަ ލެއްވި ކޮންމެ މީހަކާ އަޅުގަނޑުމެން ގަބޫލޭ. ޚަތީބު ތަކުރުފާނު ބުނުއްވިޔޭ ހުސެން ތަކުރުފާނު ދަރި އަލި ތަކުރުފާނާ މާރަންދޫ ޚަތީބު ކަމާ ހަވާލުކޮށްފީމޭ ގޮވާގެން ދާހަރޭ. ބުނުއްވީމާ މާރަންދޫގެ ރައްޔިތުން ޚަތީބު ތަކުރުފާނަށް ސަލާން ގަލާން ކޮށްފަ އަލި ތަކުރުފާނު ގޮވާގެން އެމީހުން މާރަންދޫ ގޮސް ތިބޭއިރުގަ އައިތަކުރުފާނު ޚަތީބު ކަމުގައި ހުންނަވާ ތިލަދުންމަތީ ތަކަންދޫ މީހަކާ އިނދެގެން މާރަންދުއަށް ގެންދަވައިގެން މިހެން މާރަންދުއަށް ޚަތީބު ކަމުގައި ހުންނަވަނީއޭ. ދެން މި ވާހަކަ މިހާ ހިސާބަށް ކުރުވިއްޔޭ. ދެން އަހަރެ ބުރަކިރަނިންގެ ވާހަކަ. ބުރަކިރަނިން ގާފަރު ކަޅުއަނބުރޭހު ގާތުގައި ވިދާޅުވި ގޯވާ ރަސްގެ އަރިހުގައި ރާއްޖެ ފޮނުވަން ދަންނަވަން ކެރޭނެ. ގާފަރު ކަޅުއަނބުރޭހު ދެންނެވި ކަމަނާއޭ ފަރީއްކޮޅު ކައްކާ ފަރީއްކޮޅު ބަހައްޓާ ވަގުތު ނޫނިއްޔާ އަނެއް ވަގުތު އަންނާންދެން ހައްތާ މިވަނީ ގޯވާ ރަސްގެ ކޯލުގައި. އެހެން އުޅެ ގޯވާ ރަސްގެޔާ ހަވާސާ ވެއްޖާމެ. އެހެން ވެއްޖެޔާ ދަންނަވާން ނުކެރޭނީ ކީއްވެގެންތޯއޭ؟ ބުރަކިރަނި ވިދާޅުވި ތިހެންވިޔާ ރާއްޖެ ފޮނުވާން ދަންނަވާރޭ. ގާފަރު ކަޅުއަނބުރޭހު އާދޭހޭ ދަންނަވާ ގޮސް ގޯވާ ރަސްގެ އަރިހުގައި މިވާހަކަ ދެންނެވީމާ ގޯވާ ރަސްގެޔަކީ މުދަލަށް މާ ދަހިވެތި ރަސްކަލެކޭ. ގޯވާ ރަސްގެ ހިތުގައި ޖެހުނޭ ދިވެހިރާއްޖޭގެ ރަސްގެފާނުގެ ދާތާ ކަމަނާ ގޮވައިގެން ދިވެހިރާއްޖެ ދިޔައީވިއްޔާ ތިމަންނާޔަށް ވަރަށް ބޮޑު ހަދިޔާ ކުރާނެ. މިހެން ހިތާވާ ތިންކުމު ނަވެއް ގޯއްޖެއްލިއޭ. ގޯދިން ދިޔަތަން ބަލާ، އޭނާ ގޯދިން ފުންކޮށް އެނަވަށް ބޯސްމާނުން ދަނޑެހެލުން ފަޅުވެރިން ލައްވާ، ކޮއްތު ބޯފެން ދަރުލާފާ ނަވުގެ ނިޔަނިޔަމިން ގެނެސްފާ، ގޯވާ ރަސްގެ އަމުރު ކުޅޭ. ދިވެހިރާއްޖޭގެ ރަސްގެފާނުގެ ދާތާ ކަމަނާ ގޮވައިގެން ދިވެހިރާއްޖެ ގޮއްސާ އެކަމަނާ ބުނިކަމެއް ކޮށްފާ ބުނި ދުވަހަކު އަންނާން ދަހަރޭ. އެކަމަނާ ގޮވައިގެން އެނަވާގެން ގޯވާގެ ބަނދަރުން ފުރާފާ ގޯވާ ކަރަ އޮބީމާ ދިވެހިރާއްޖެއާ މިސްރާބު ޖަހާ، ދިވެހިރާއްޖެއާ ގޮނޑުވަމުން އައިސް އެއްރެއަކު އިރުއޮއްސި އެއްދަން ހުސްވި ތަނާ ގާދޫކޮލުން ވަދެގެން އެދިޔަގޮތަށް ގޮސް މާލޭގެ ބަނދަރުވާ ނާ ހައްޔަރުކޮށްފާ ގާފަރު ކަޅުއަނބުރޭހު ދިމާއަށް ބުރަކިރަނި އެނބުރިވަޑައި